మీ పిల్లలు నోరు తెరిచి నిద్రపోతున్నారా? ఆ మాటకొస్తే ఎవరైనా సరే నోరు తెరిచి నిద్రపోతున్నారా? దాంతో పాటు గురక కూడా పెడుతున్నారా? దీనికి కారణాలేంటి? అందరికీ నమస్కారం. డాక్టర్ విష్ణురావు వీరపనేని శ్వాస హాస్పిటల్, నారాయణగూడ మరియు మాదాపూర్. చాలామంది చిన్నపిల్లలు నోరు తెరిచి నిద్రపోతూ ఉంటారు. అంటే వాళ్ళకి ముక్కు బ్లాక్ అయినట్టు లెక్క. చిన్నప్పటి నుంచి నోరు తెరిచి నిద్రపోతూ ఉంటారు. నిద్రపోతుంటే అది కామన్ ప్రాబ్లమే అనుకుంటారు కొంతమంది. కొంతమంది అసలు దాన్ని మీరు పట్టించుకొని కూడా పట్టించుకోరు. కొంతమంది అది అలవాట్లే పిల్లలకి నోరు తెరిచి నిద్రపోతుంటారులే అని కొంతమంది అనుకుంటారు. కొంతమంది ఎడినైట్స్ అయినాయి, టాన్సిల్స్ అయినాయి అని చెప్పి ఆపరేషన్ చేయించుకుంటూ ఉంటారు. సో ఇట్లా కొంతమంది ఎవరైతే నోటితోని గాలి తీసుకుంటారో, ముక్కుతోని గాలి తీసుకోలేకపోతారో అలాంటి పిల్లలు హైపర్ యాక్టివ్ కూడా ఉంటారు. చాలా ఓవర్ యాక్టివ్‌గా ఉంటారు. 5 మంది, 10 మంది పట్టుకుంటే కూడా ఆగరు. అంటే ముక్కు మూసుకోవటానికి, నోటితో బ్రీతింగ్ తీసుకోవటానికి లింక్ ఉంది.